ఇక ఈ మినీ వ్లాగ్ అయితే మనం మొక్కు తీర్చుకొని వచ్చిన ఈవినింగ్ అందరం మంచిగా చెకోడీలు కొనుక్కొని వచ్చుకొని తింటాం. నా అంత వియర్డ్గా ఎవరు తినరేమో. ఇదైతే బ్లాక్ కలర్ లేస్ చాలా చండాలంగా ఉంది టేస్ట్ అయితే. ఇంతకీ మీరు కూడా పెద్ద డ్రాయరా? తప్పుగా అపార్థం చేసుకోకండి. ఎందుకంటే డ్రాయర్ మీన్స్ ఆర్టిస్ట్. ఒకవేళ మన ఇంట్లో కనుక ఎవరు ప్రాజెక్ట్ వర్క్స్ ఉన్నా ఆ డ్రాయింగ్ వేయమని మనకే ఇస్తారు. ఇంట్లో నాకు టింకు డ్రాయింగ్స్ వేయాలి, ఇక్కడికి వచ్చేసి మా స్మైలీవి. డ్రాయింగ్ వేసి చాలా ఇయర్స్ అయిపోయింది కాబట్టి నేను అంత అక్యురసీగా అయితే వేయలేదు. ఎలా ఉందో మీరే చెప్పాలి. ఇవన్నీ నేను వేసిన కొత్తలు గుబ్బులాగా ఉన్నాయి. ఇది ఒకటే మా అక్క వేసింది, ఇది కూడా బాగుంది. ఇప్పుడైతే మా స్మైలీకి ఒక బర్త్డే పార్టీ ఇన్విటేషన్ వస్తే తను అక్కడికి వెళ్తుంది. మా చెల్ల దీపుకి హెల్ప్ చేస్తుంది. తినలేకపోతే గాడి పుల్లల్లో తింటారు, మీరు కూడా ట్రై చేయండి, చేసుకోండి. ఇదేంటో జెన్యూన్గా నాకు తెలియదు, మీకు తెలిస్తే చెప్పండి గాయస్. గాడి పుల్లలో పెడతారని మమ్మీ ఫస్టే ఉంది. గాడిద పుల్ల ఏందిరా? ఎక్కువ గాడిద పిల్ల అయిపోతుంది నెసోసేసి అన్నం. వావ్ ఫ్రెండ్స్, అన్నం చిన్న బాయిలే. వావ్, ఇదంతా ప్లేట్. మీరు ఇంత కాశాడమా? అసలు